বাউল কল্যাণ সমিতির সংগঠনের আজকের সভার সম্মানিত সভাপতি, আজকের যারা মঞ্চে ছিলেন প্রধান অতিথি, বিশেষ অতিথিবৃন্দ, আগত অতিথিবৃন্দ, সবাইকে সালাম জানাচ্ছি, আসসালামু আলাইকুম। আসলে সুস্থ জাগার সংস্কৃতি নিয়া কথা কওয়ার মতো অভিজ্ঞতা আমার নাই। তবে আমরার ময় মুরব্বী যেরা আছইন, কামাল রাসেল ভাই আছইন, নিরন ভাই আছইন, এবং আমার বশর ভাই যেরা কষ্ট কররা আইজ দিন ধরি তালতলার মাটিত আইয়া দেখি আমি প্রতিটা দিন কষ্ট কররা। খালি কররা কিতার লাগি? শিল্পী অকলর দায়। যে শিল্পী অকল তারা কদিন থাকবা, আমরা কদিন থাকমু? শিল্পী আরো আইছইন, আইবা, আইরা, যাইরা, যাইবা, ই জগৎ আরো থাকবো। কিছু তয় দুশমন অকলে আমরারে চাইরা ছানি লিতা। আসলে পারতা নায়। আমরার বাপদাদার আমলর উপরেদি থাকিও আইছে বাউল গান। আমরার হুরুতা নাতিনও সবে পাইবা বাউল গান। আর তুমি কাইলকুর চাকিয়ে ভাংতায় পারতায় নায়। আর যদি বেড়াছেড়া করো রে বাবা অকল, তে আমি কটাই মিয়া আজকে কইয়া যাইরাম, আমার বাউল শিল্পী অকল লইয়া, গীতিকার অকল লইয়া, ফালাইয়া বাড়ি তোমার সত্তা স্বীকার করবা। আজকে থাকিয়া জানিয়া যাওগি, আর জানরে হো বলে রে জান, বোমারে মরো, মাইরে মরিও না, নাইলে বাউল অকল যদি উছলে, তে কিন্তু ডাক্তারে গোস্ত নাই। বাংলাদেশর মাঝে বাউলর রাজধানী সিলেট, আর সিলেটর মাঝে সুনামগঞ্জ, হবিগঞ্জ, জগন্নাথপুর, এরা অইলো গিয়া বাউলর, বাংলাদেশর মাঝে বাউল গানর জন্মদাতা, বাউলর রাজধানী সিলেট। এই সিলেটর মাটিত আইয়া কুনু বাউল শিল্পীর নামধারী আইয়া আমরার বাউলরে ডুবানির চেষ্টা করিও না, নাইলে খুব অসুবিধা অইবো, খুব অসুবিধা অইবো। আমি নামও কইতাম নায়। আমি একদিন এক রেস্টুরেন্টো বওয়াত আমরার এক বড় ভাই বুঝিয়া কউক্কা না বুঝিয়া কউক্কা, কইলা বাউল অকল ভাতর দাওয়াতে উলে যায়গি। ইনো আরো আমার বন্ধু বান্ধব সাক্ষী আছইন। সাথে সাথে, আমি নাটকর মানুষ, বাউলর মানুষ নায়। সাথে সাথে আমি উঠিয়া কইছি, "কথা স্টপ করউক্কা, আপনার কথা স্টপ করউক্কা।" আমি দেখছি না রমেশ ঠাকুর খেরবাড়ি ভাতর দাওয়াতে যাইতে, সিরাজউদ্দিন ভাতর দাওয়াতে যাইতে, সূর্যলাল বাবু ভাতর দাওয়াতে যাইতে। কিছু কিছু মানুষ আছে, এরা বাউল নায়, ভাতর দাওয়াতে আপনার বাড়িত যাইতো কি পারে, আপনার কথা পয়লা উড্ডা করউক্কা। ইখানো আছইন আমার বন্ধু শীতল বাবু, আপনারা জিকাউক্কা, হাছা না মিছা? সাথে সাথে আমি কথা স্টপ করাইছি। তো অইছে কিতা, এরাও আমরার বড়, আমি আগেও কইছি, এখনো কইরাম, বুঝিয়াও কইতা পারইন, না বুঝিয়াও কইতা পারইন। আমি আসলে সপ্তাহ বাদে যদিও কটাই মিয়া 70-75 বছর বয়স, এমনে কিন্তু আমার অত বয়স নাই, আপনারা দেখরা, আপনারারে জ্ঞান দেওয়ার মতো কিচ্ছু নাই। শুধু একটা জিনিস কইমু, আমরা শিল্পী যারা, আমরা যে যে অবস্থানো আছি, কণ্ঠশিল্পী কউক্কা আর অভিনয় শিল্পী কউক্কা, আমরা সরল সুজা মানুষ। আমরা একজন মানুষে আমরার গান হুনে বিধায় তারে দেখাত যাই, বাদর দিন উঠিয়া কয়, "ইতা আমরার বাড়িত আইয়া পড়ি যাইন।" Be careful, be careful. আমরার একটা অবস্থান আছে, যদি সম্মান দিলে তো তার বাড়িত উনাইলে যাইতাম নায়। দেখা মেতরেও রুজি করে, দুঃখে মাতরাম। মনো করতা পারইন যে মনো অয় তারে সুযোগ দেওয়া অয়, উছলি গেল, ইলা নায়। বউত দেখছি, বউত পয়সাআলা অকলরে দেখছি, আইয়া পাওয়া তো ধরিয়া নেয়, ভাই আও রে বা, বাদে কয় আমি তার বাড়িত গিয়া হুতি রইছি, সহ্য করার মতো নায়। আরো জনের লগে গফ করে। ধন্যবাদ, আমারে দুইটা কথা কওয়ার সুযোগ দিছইন বাউল কল্যাণ সমিতির সম্মানিত সভাপতি, সংগঠনর সবরে ধন্যবাদ জানাইরাম, আগত শিল্পী অকলরে ধন্যবাদ জানাইরাম। আপনারা কষ্ট করিয়া আইয়া আজকের সম্মেলনরে সফল করছইন। আপনারার লাগি আমি দোয়া করমু, আমার লাগি আপনারা দোয়া করবা। ধন্যবাদ। আসসালামু আলাইকুম।